뭐야? 근데 아까 진짜 뭐 이런 소리 들렸는데 뭐야? 아빠 안 들렸어? 엄마 안 들렸다잖아. 뭐 이런 소리 났었어. 귀신이겠지. 귀신이야. 아니, 자, 겁나 끝에 무서운데? 쪽에. 왜 지금은 안 나? 잘못 들은 건 아닐 텐데 나 진짜 들었는데? 나도 들었어. 왜 지금 안 나? 아빠가 들어와서 그래. 무슨 소리야? 아빠 해병대도 아니잖아. 귀신 소리였거든 그거. 아 진짜 말도 안 돼. 아빠 해병대 아니잖아. 아빠 육군 아니야? 해병대보다 더 힘든 이기자 부대였어. 어쩌라고. 근데 왜 소리치가 안 나냐 무섭게. 일부러 소리 내지 마. 조용히 해. 왜 지금 안 나 근데 레알로? 아빠 왔으니까 안 하지.